작지만 강력한 여름템 미스트 가습 선풍기 소개해드릴게요. 일반 선풍기와 다르게 미스트 가습이 되는 미니 선풍기입니다.密풍부터 자연풍까지 4단으로 풍속 조절되고 물탱크에 물 채워서 미스트 버튼까지 켜면 시원함이 2배가 됩니다. 공간까지 촉촉하게 해주니까 가습기 역할 톡톡히 해줘요. 개별 기능 가능하고 C타입 충전식이라 보조 배터리, 노트북, 어댑터 모두 됩니다. 귀여운 디자인에 컴팩트한 사이즈로 손잡이 달면 사무실, 캠핑 어디든 들고 다니기 딱 좋고 선물로도 너무 좋아요.